ก็อย่าลืมเด้อครับเด้อ กำลังใจให้กันนะครับ ผมเป็นกำลังใจให้ท่าน ท่านเป็นกำลังใจให้ผมนะครับ ฝนฟ้าก็ดี หม่องใดน้ำท่วมก็นะครับ ก็ลำบากแน่นะครับ แต่ว่าผมก็เป็นกำลังใจเด้อพี่น้องอยู่ทั้งอันกรุงเทพฯ กรุงไทยนะครับ พี่น้องต่างจังหวัดนะครับ ระยองก็ได้ข่าวอยู่ว่าน้ำท่วมนะครับ ฝนฟ้ามันก็ยังว่าแหละครับ ถึงเวลาถึงฤดูมันนะครับ หาอยู่หากินกันไปครับ ผู้ลางคนก็บอกว่าเอาออกทุกวี่ทุกวันนี่ ผึ้งมันสิเฮ็ดฮังทันบ่นะครับ ผมบ่เป็นกังวลครับ เรื่องผึ้งนะ ผึ้งมันบ่เบิดง่ายๆนะครับ ปีหนึ่งปีหนึ่งเนี่ยนะครับ ลงมานี่ โอ้ เป็นหมื่นรังนะครับ เป็นหมื่นฮัง เพราะอันเบิดหน้าฝนก็ย้ายกลับขึ้นเทิงเขา ไปอยู่แถวอันเขตอนุรักษ์พันธุ์สัตว์ป่า ไปอยู่แถวอุทยานนะครับ แบบนั้นเฮาก็เบิดสิทธิ์แล้วนะครับ ตอนนี้ก็ขยับขยายย้ายลงมาหาแปลงเกษตรนะครับ แปลงมัน แปลงข้าวโพดนะครับ แล้วก็นี่นะครับ นี่ อิหยังล่ะ เดี๋ยวผมจะให้เบิ่ง นี่นะครับ ยังพวกดอกสาบกาสาบแร้งนี่นะครับ พอไปปลายฤดูก็สิเป็นพวกอันจั่งใดล่ะ สโนว์ริ้วนะครับ ดอกเหลืองๆ ออกเป็นริ้วๆๆๆ นะครับ นะครับ พอแล้งปั๊บกับพู้นเทิงเขาบ่ได้กินแล้วบัดทีนี้นะครับ ก็สิมีส่วนหนึ่งก็สิย้ายไปพวกป่าชุมชน ป่าดอกประดู่นะครับ นั่นแหละครับ กังวลแต่ว่าป่ามันสิเบิดก่อนนะครับ เพราะผึ้งนี่เฮ็ดฮังอยู่ 10 กว่ามื้อนะครับ เป็นฮังแล้วนะครับ ถ้าว่าจะให้น้ำดีๆก็อยู่ 20 มื้อ แต่ต้นไม้นี่กว่าจะใหญ่นี่ครับ 15 ปี 20 ปีนะครับ แต่เป็ดคราวเดียวนะครับ เพราะว่าเดี๋ยวเนี้ยนะครับ ปลูกมันปลูกข้าวโพด มันเหยียบมันข่อย มันเหยียบข้าวโพดข่อยนะครับ แล้วก็อันจั่งใด อันเมืองมันเข้ามาเรื่อยๆนะครับ เมืองมันล้อมป่า บ่แม่นป่าล้อมเมืองนะครับ ได้อีพวกลักลอบตัด พวกอันขโมยตัดอีกละนะครับ นั่นล่ะนะครับ ประเด็นผึ้งกับป่านี่ ผมว่าป่ามันสิเบิดก่อนนะครับ ผึ้งบ่เบิดง่ายๆดอกครับ เพราะว่าอันหากินมา 20-30 ปีก็บ่เห็นลดจำนวนลงนะครับ แต่ว่าที่ลดแน่ๆก็คือป่านี่ลดแท้นะครับ เดี๋ยวครับผม เตรียมของ หุ่นพี่น้องเอ้ย เปียะเลย อ่ะ พี่น้อง น้ำครับ ฮัง เปียะนะครับ อ่ะ ครับผม เดี๋ยวผมสิปาดเด้อครับเด้อ พี่น้องเด้อ เปียะ ติดดิน ดำถึงนี่เด้ โอ้ ขี้หมอก ปาดม่วนอยู่ครับ ขี้ม่วนปาดบ่เบิดดอก ปาดจั่งใดก็บ่เบิดครับ ก็มีเหลือแหน่ เอาไปเฮ็ดยา เฮ็ดยา ขี้ม่วน ขี้ม่วนครับ ปั๊บ มุกหลาย ใส่ย่ามเบิด ใส่ลงมีด เอ้ย ลืมมีดอีก จุกๆ เลยเลยครับน้ำ โอ้ ถุงอยู่นี่ เดี๋ยวเอาแม่มันออกก่อน เออ ออกมาแม่ ครับ ไปพี่น้อง เออ หากินกันไป ใส่เพื่อมันสดนะครับ มันจะได้ไม่โดนแดดนะครับ เอ๊ะ ใส่แล้วน้ำ นี่ อ๋อ ไปพี่น้องเอ้ย ไปตัว ผมใส่จัมโบ้ น้ำเต็มเลยเด้นั่นครับ ยุบยับ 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 นี่ นั่น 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 นะครับ สำหรับอันมือใหม่ๆ ฝึกงานนะครับ เด้อ ขนาดนี้ โอเค บ่เอาครับ ไปครับ น้องพี่ พี่น้อง นะครับ ก็อยู่อย่างนี้แหละครับ มันถึงไม่มีคนเห็น อ่ะ เดี๋ยวเราไปเตรียมเครื่องไม้เครื่องมือกันนะครับ โอ้ พี่น้องเอ้ย พุ้นน่ะ นะครับ ในพุ่ม ในพุ่ม จุดคบก่อนพี่น้อง นี่เขาไปหามัน โอ้ย ใช้คบเก่าอันเมื่อกี้นี่แหละครับ ผึ้งหัวปูดๆ อยู่ครับ ฮังบ่ใหญ่แต่ว่าหัวก็ปูดดีอยู่ ก็พอได้เล็ม พอได้เล็มครับพี่น้อง ไปครับพี่น้องเอ้ย เข้าไปชมข้างใน อากลากอยู่พี่น้องเอ้ย ในพุ่มนะครับ นั่งอยู่นี่ น้ำกับ โอ้ ไคอยู่นะครับ เออ น่าจะมีเห็ดนำเนาะ ไปกันไกล เออ โอ้ เดี๋ยว ย่ามหลุด ย่ามหลุด หลุดย่าม โอ้ย ขี้ม่วน ย่ามหลุด หลุดย่าม น้ำยังงามเลย ติดตา อู้ ไป พี่น้อง ออก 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 ออกนะครับ นั่งกับพื้นคุกเข่าอยู่นี่ เป็นไงครับผม ไปครับผม เมื่อย เอา นึกว่าแต่อันไหน จำบ่ได้ครับ อยู่นี่ อู้ พี่น้อง ถึงจะโดนนะครับ อย่าไปขวางทางออก เบิ่งทางออก อ่ะครับ เดี๋ยวหาหม่องตั้งกล้อง ไว้ ไปพี่น้อง ครับ เดี๋ยวสิพาลูกพี่เขาสอยจักฮังครับ ฮังน้อยๆ นั่นแหละ โน่นนั่นแหละครับ เป็นอันน้องๆ ว้าของเขาแหละครับ ให้ลูกพี่เขาเฮ็ดครบก่อนนะครับ อันนี้ก็พันกันนะครับ พันกันนะครับ บ่เห็นหยังนะครับ พันผึ้ง บ่เห็นผึ้งนะครับ อันนี้ก็พันกิจนะฮะ เนาะ แบบมันจังได มันเสี้ยนเหล็กในบ่ นะครับ นู่นอยู่ต้นสะเดาแล้วครับ ฮังใหญ่ ฮังใหญ่นะครับ น้ำก็ปูดๆ นะครับ ถึงบอกว่า พรานโรเบิร์ตไม่เห็น พรานดีดไม่เห็น รังนี้ เราเลยมาสอยกัน โอเคครับผม เดี๋ยวจะพาไปเบิ่ง มันจะแบบนี้ แบบนี้ แบบนี้ กำลังใจติ๊งติ๊งนะครับเด้อ อย่าลืมนะครับ เข้ามาใหม่ๆ น่ะ ติ๊งติ๊ง จะได้เบิ่งฮังใหญ่ ๆ พรานโรเบิร์ต เดี๋ยวเจอกัน ไอ้กิจบอกดิ พรานโรเบิร์ต เดี๋ยวเจอกัน พรานดีด เราได้เจอกันแน่ มาก่อนเองยังบ่ได้น้ ำ พร้อมยัง พร้อมครับ ทีมอะไร ทีมอะไร บอกเขาดิ พบกับทีมงานแล่นป่าราบ ทีมอะไรกิจ ทีมงานแล่นป่าราบ วันนี้เราก็ ไป ลุย อุ้ย รังบักใหญ่เลยเนาะ รังบักคักๆ เลย โอ้ เอาไฟแช็กถือไว้ ถือไว้ ถือไว้นาย งามมากเลยครับ สุดยอดเลยน้ำนะครับ โอ้ย ถืกใจ ถืกใจแท้นู่นเนาะ น้ำหัวปุกเลย โอ้ อากลากเลยนะครับ อากลาก อากลาก อาญะ อาญะ เป็นไงลูกพี่ เนาะ สุดยอดเลยนะลูกพี่เนาะ โอ้ย สุดยอดครับ น้ำสุดยอดเลย กำลังถอดเลยนะตาเรา ถอดหน่อยนึง สุดยอดนะครับ โอ้ย ตอดมือเจ็บ มันจับเต็มเลยตาไปค่ะ เดี๋ยวนายไปรับเอง ไปที่รถไปเลยทุกรถเลย ที่รถติดตามไปรับค่ะ รถเดียว โอ้ สุดยอดครับ ปุกๆ เลย เอ้ย เนาะครับเนาะ สุดยอด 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 โอ้ย ลูกพี่ผมบอกว่าสุดยอดเลย ยอดเยี่ยม ตามันบินมาเป็น บินหาใคร โอ้ย ตอนบ่ค่อยอยู่ผึ้งก็ได้ เอาขี้ม่วนนาย ที่เองหาวันนั้นน่ะ ที่ตาเอาผึ้งที่นี่มาได้สองรังน่ะ ยังแม่นะยังกินไม่หมดเลย ผู้ใครกินไม่ได้เลย ไม่กินไม่หมด เออ หาว่าไปเว้ย กินไม่หมดเลยนะ เฮ้ย สองหัวแบบนั้นเลย แต่ว่าอยู่ น้ำสุดยอดเลยเนาะ สุดยอด นี่คือแบบสุดยอดเลยเนาะ เอ้ย อยากให้ปวดไม่รู้ ยอดมาก มันสุดยอดมาก อะไรครับ เออ มันสิตอดตูดมึงเด้ ตา ผึ้งอยู่ในนั่นเต็มเลย เห็นเราก็ออก โอ้ย เจ็บขา นาย เก็บมีด โอ้ มันสุดยอดมาก โอ้ย ติดอะไรวะ เปีย มันตอดมือข้อย เจ็บแท้ ตอดเจ็บของแม่ จ้า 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 มีอะไรบอกกันหล่อนไงเล่า ครับพี่น้อง มื้อนี้ก็น่าจะส่ำนี่เนาะครับเนาะ จั่งใดก็ฝากๆ ด้วยครับเด้อ งานของผู้เฒ่า งานพรานชราหน้าตาดีนะครับ ช่องกินเกสรป่านะครับ โดยพรานผึ้งพงศธรปลาแดกนะครับ จั่งใดก็ฝากๆ เด้อพี่น้องเด้อ เป็นกำลังใจให้กัน ผู้ใดอันเข้ามาเบิ่งก็ฝากกดไลค์กดแชร์นะครับ ที่สำคัญเข้ามาใหม่ๆ อย่าลืมปิ๊งปิ๊งปิ๊งกระดิ่งแจ้งเตือนนะครับ ท่านจะบ่พลาดคลิปของพรานหน้าตาดีๆ แบบนี้นะครับ มื้อนี้ก็เป็นอันว่า สวัสดีครับ